기침과 천식 있으신 분들을 위해 말씀드리겠습니다. 할 수 있는 것부터 여러 각도에서 접근 시도해 보시기 바랍니다. 우엉과 포도를 끓여서 배부자기로 짠 후 자주 드세요. 늙은 호박, 배 여러 개, 도라지, 꿀, 맹문동, 사삼, 더덕 말린 것을 중탕하여 드세요. 마사토를 준비할 수 있으시면 채로 걸러 마사토 물을 사용하시면 더욱 좋습니다. 힘드시면 건강원에 부탁하세요. 찬 거 드시지 마세요. 냉커피, 사이다, 콜라 등 물, 과일 등도 데워 드세요. 밀가루 음식 모두 금하세요. 과자, 라면, 면, 빵, 햄버거, 피자 등 가공식품 금지하세요. 햄, 소세지, 캔 등 가공 음료 전체 드시면 안 됩니다. 우유, 주스 등 먹지 마세요. 합성 화학물질 먹지 마세요. MSG, 병원 약 등 장이 따뜻해야 합니다. 맥주 드시지 마세요. 찬 성질입니다. 자연식 위주로 하세요. 인스턴트 금지. 의자에 앉아서 한쪽 다리를, 왼쪽 다리죠. 왼쪽 다리를 5번 정도 위로 높게 올리세요. 왼쪽 몸의 내장 길이와 오른쪽 내장 길이가 달라서 자바라 호흡을 하면 목젖에서 나오는 몸 안의 가스 충돌을 피하여 기침을 멈추게 됩니다. 하루 아침, 점심, 저녁 3번 정도만 하세요. 너무 많이 하지 마세요. 목 앞부분의 근육을 키우기 위해 목 돌리기와 좌우로 도리도리를 8회 정도씩 하루 3번 정도 하세요. 목에 위치한 뇌동맥을 강화하는 운동은 머리 혈관에 혈액을 원활하게 공급하여 뇌졸중 예방에 도움이 됨과 동시에 앞쪽 목 근육을 단련하여 기침을 멈추게 하는 효과가 있습니다. 이렇게 하시고 손끝 뿌리 지압과 폐에 도움되는 맷돌 체조와 스트레칭을 매일 시간 나실 때 해보세요. 이상이 천식 치료의 특별한 방법입니다. 곰보, 배추, 발효액, 차, 국, 김치, 반찬, 보리수 열매, 차 발효액, 오미자, 분말 열매, 발효액, 술, 천산용, 단풍마, 술, 차, 호두기름, 살구.